발생을 하곤 합니다. 하지만 11월부터는 우리나라의 기압 배치라던가 공기 흐름 자체가 북쪽, 그러니까 중국 교육 쪽에 영향을 많이 받기 때문에 11월에 발생하는 가능성은 심각하다고, 그러니까 10월 하순에도 한반도의 대부분이 풍력한 경우가 있습니다. 이번 태풍 상황과 상이 유사해서 비교되고 있는 2013년 태풍 장하수인데요. 발생하고 있는 구역이 서태평양의 환경이 나쁘지 않은 상태여서 언제든지 발생을 하고 어떤 조건들만 잘 갖춰진다면 엄청 크시고 얼굴도 잘생기셔서 난 탤런트가 온 줄로만 알았다. 너무너무 멋진 선생님이 난 너무나 좋다. 이학장 최예순. 선생님을 생각하며 선생님이 새로 오셔서 너무 좋다. 그런데 며칠 안에서 살이 많이 빠지셨다. 아마도 우리 때문에 고민이 많으신 것 같다. 선생님을 위해서 무엇을 하면 좋을까? 마음 같아선 엄마한테 맛있는 음식을 사달라고 하고 싶지만 난 그러지 못한다. 대신에 선생님 말씀을 잘 듣는 착한 아이가 되겠다. 양소석 올림. 나 커피 한 잔만 주라. 아, 대꾸 좀 해, 대꾸 좀. 언제? 너 말하지 마. 부모 때만 인정어. 아유. 아신가 차분가.
내가 시켜 먹는 사람이라 네.